ต้านตี้เคารพ คนฟังตังหลาย ญาติปี้น้องเปื้อนพ้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจ๋าริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นกู้วันหื้อได้ เวลา 5 หั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อเห็น เนอจี๋บันเย็นหนอเนา มีหลายเลิศรสบทพวนกวนเก๋า โลกตังธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยายข้อความบรรยายหมดใสเป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกับสร้อย บ่หื้อไปก่อนแลนายเฮย ขอกราบยกมือ 10 นิ้ว ถวายความนอบน้อมต่อพระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกห่มเกล้าเกศา ของเหล่าบรรดาพุทธศาสนิกชนคนดีทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญปอนมายังพุทธศาสนิกชนคนดีคนฟังทุกท่าน ตี้ได้ติดต๋ามรับชมและรับฟังอาตมาภาพพระครูสิริธรรมบัณฑิต อาจ๋ารย์วิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้ได้นำรายก๋านสิริธรรมกำเมืองมาปบมาปะท่านผู้ฟังตางคลื่นสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์ และก็ได้รับเมตตาธรรมจากท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้ลิงก์สัญญาณรายก๋านสิริธรรมกำเมืองเข้าสู่คลื่นสีขาวเพื่อชาวประชาเนาะ เพื่อศรัทธาตี้ได้ฟังสถานีคลื่นสีขาว และก็สถานีเครือข่าย ก็ได้รับฟังไปพร้อมกั๋น ก็ทราบว่าหลายจังหวัดอยู่ และก็แหมคลื่นนึ่งตี้ละลืมตี้จะประกาศอนุโมทนาขอบคุณบ่ได้ก็คือคลื่นสถานีวิทยุวัดฝายหิน FM 104.5 เมกะเฮิรตซ์ นะ โดยเมตตาธรรมของท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ นะ ต้านสมภารเจ้าอาวาสวัดฝายหิน ต๋ำบลสุเทพ อำเภอเมืองเจียงใหม่ นะ ก็ตึงสามสถานีนี่ก็ทำหื้อศรัทธาท่านผู้ฟังอยู่ลำปาง ลำปูน เจียงใหม่ นะ ปดแถวเมืองฝาง แม่อาย ดอยสะเก็ด นะ แล้วก็บ่ฮู้ว่าพะเยา เจียงฮายนี่ได้ยินก่อเนาะ ถ้าได้ยินก็เดี๋ยวก็ นะ โทรเข้ามารายงานก๋านฟังกั๋นได้เนาะ ในช่วงท้ายรายก๋าน ปกติแล้วก็เข้าสถานีกั๋นในเวลา 4 โมงเถิง 6 โมงแลง นะ 4 โมงทุกวันพฤหัส 4 โมงเถิง 6 โมงแลง 4 โมงเถิง 5 โมงก็เป๋นช่วงตี้นึ่งนะ แล้วก็ 5 โมงแลงเถิง 6 โมงแลง ก็เป๋นช่วงตี้สอง อันนี้ก็เข้ามาแบบด่วนๆ เหมือนกั๋นนะ ในเวลา 3 โมงวันนี้ 3 โมงเถิง 4 โมงนี่ก็ได้รับโทรศัพท์ด่วนจากท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ เปิ้นก็ว่า อาจ๋ารย์พระครู อยู่ตางใด ออกแตนกำเน่อ พอดีผมอยู่ในระหว่างก๋านเดินตางนี่นะ ท่านอาจ๋ารย์พระมหาสมชาติบ่ฮู้เดินตางตางใด นะ เปิ้นนี่ฮู้สึกว่า อัน ชาญมั่นนะ ชาญนะ ไปหั้นไปนี่ บางเตื้อนี่ก็จับตั๋วได้ยาก ก็ด้วยศาสนกิจเนาะ งานเพื่อก๋านกุศล โดยเพื่อส่วนรวมนะ บางวันก็หันอยู่ตังเวียงป่าเป้าเจียงฮาย บางวันก็หันอยู่เจียงใหม่ บางวันก็อยู่ลำปาง ตะกี้นี่ก็โทรมาด่วนว่าจ้วยสลับนะ ออกอากาศแตนก่อนเนาะ เวลา 3 โมงเถิง 4 โมงนี้ เดี๋ยวท่านอาจารย์พระมหาสมชาติเนาะ ศรัทธาตั้งหน้าตั้งต๋ารอถ้าว่า 3 โมงจะเป๋นอาจารย์พระมหาสมชาตินะ จะมาออกรายก๋านวิทยุ เอ๊ะ เสียงนี่บ่คุ้นหู บ่ใจ้สักกำแล้วนี่ บ่ใจ้เสียงอาจารย์มหาสมชาติ จะได้เสีย ถึงแม้ว่าบ่ใจ้เป๋นเสียงของท่านอาจารย์พระมหาสมชาติ ก็จะไปไหลขึ้นไปตี้อื่นเนาะ จะไปไหลขึ้นไปตางใดนะ โอ้ ใจ๋เป๋นก๋ำลังใจ๋หื้อกั๋นก่อนนะ วันนี้พระครูสิริธรรมบัณฑิตนะ สลับเวลากั๋น แล้วก็นะ รอมหาสมชาติเวลา 4 โมง เปิ้นก็จะมาออกรายก๋านต๋ามตี้ได้เกยออกกั๋น เพียงแต่สลับเวลากั๋นบ่ดายเนาะ เพราะฉะนั้นก็เจิญจวนศรัทธาญาติโยมตังหลายเนาะ เฮาได้ฟังนะ รายก๋านสิริธรรมกำเมือง บางเตื้อก็ออกแบบเป๋นค่าวเป๋นว่าง ปกติแล้วก็ต๋ามตี้กำค่าวลำนำเปิดรายก๋าน ก็บอกว่าเฮามาปะกั๋นกู้วันหื้อได้เวลา 5 โมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหันเนอจี๋บานเย็น บานเย็นหน่อเน่าอีกอะ กู้เตื้อมันตึงออก 5 โมงเนาะ บางวัน 5 โมงแต๊ โห บ่ออกสักกำ เป๋นเพลงไปเหีย บางเตื้อก็ขอสุมาอภัยศรัทธาญาติโยมตังหลายเนาะ อาตมาภาพนี่มันหลายสถานะนะ เป๋นครูบาอาจ๋ารย์ เนี่ย ก๋านวิไลสงฆ์ตวย เหมือนเป๋นมนุษย์ เปิ้นฮ้องว่ามนุษย์เงินเดือนกั๋น มนุษย์เวลา เข้าออกต๋ามเวลา เข้างาน 9 โมง เลิก 5 โมงเนี่ย แต่ถ้าวันใดจะออกวิทยุ จะต้องรีบออกจากวิไลสงฆ์นครลำปางไปตี้วัด เวลาหื้อตัน 5 โมงแลง บางเตื้อมันก็ติดประชุมพ่อง บางเตื้อก็รถติดพ่องนะ เจ็ดไฟแดงกว่าจะเถิงวัด บางเตื้อก็ลุ้นอยู่เหมือนกั๋น อย่างวันนี้เนี่ย ก็ฉุกละหุก ตะกี้ก็ท่านอาจ๋ารย์เปิ้นก็บอกว่าออกกำ ทีนี้ก๋านออกวิทยุนะ ในอันนี้ออกตี้วิไลสงฆ์นครลำปางเนาะ เสียงอะหยังต่างๆ อาจจะเปลี่ยนไปนะ เสียงไก๋พ่องใก้พ่อง อื่นนี่จะออกนะ ตี้วัดนะ อุปกรณ์เนี่ยมันถูกเซ็ตไว้ดีละนะ แต่ว่าต๋อนนี้เนี่ยมันออกกับคอมพิวเตอร์ของตี้ทำงาน ตะกี้นี่ก็เม็กเอาเหมือนกั๋นนะ ว่าเอ๊ะ จะเข้าโดยวิธีใด ก็ต้องขออนุโมทนานะ ขอบคุณดีเจน้องนัทกับน้องแอมเนาะ ตี้ได้อำนวยความสะดวกนะ น้องนัทนี่เปิ้นก็มาแนะนำวิธีว่าเข้าเฟซบุ๊กไลฟ์ก่อนเนาะ ตางเฟซบุ๊กส่วนตั๋วนี่นะ ภานุวัฒน์ แสนคำ เดี๋ยวเปิ้นจะลิงก์ ก็ลิงก์สัญญาณเอา แต่ทีเนี้ยเสียงมันก็โซ่ๆ ซ่าๆ ก็เลยใจ๊โปรแกรมสถานีเอา ก็บ่ฮู้ว่าได้บ่ได้จาใดนะ ศรัทธาญาติโยมตังหลายเนาะ ก็โทรมาแนะนำกั๋นได้นะ แนะนำกั๋นได้ว่าเป๋นจาใดพ่อง เสียงมันดีบ่ดี มันเข้าบ่เข้าจาใดก็ขอได้แนะนำกั๋นกำเนาะ บอกกั๋นกำ อาตมาก็จะได้ปรับแก้ไข บ่าเดี่ยวนี้บ่ฮู้ว่า อู้จ๋ากั๋นไปนะ แนะนำรายก๋านกั๋นได้ 064 949 5999 นะ ติ๊ดก่อนนี่ก็นะ บ่ได้ออกรายก๋านนะ หลายวันอยู่เหมือนกั๋นนะ เพราะว่าก็ลูกศิษย์ลูกหา ศิษยานุศิษย์เนาะ ก็ได้ปากั๋นจัดก๋านนะ งานบำเพ็ญกุศลทานนะ หลวงปู่พระมหาจันทร์ กตปุญญมหาเถระเนาะ เป๋นพระมหาเถระตี้มีอาวุโสสูงสุด อายุนักตี้สุดในบรรดาพระมหาเถระในจังหวัด พรรษา 74 เนาะ พรรษา 74 เดี๋ยว ทดสอบสัญญาณกำเน่อ เจริญปอน เจริญปอน เสียงชัดเจนดีเนาะ ชัดเจนดีเนาะ ชัดเจนดีนะ อ๋อ สาธุ เสียงชัดเจนดีอะ โอ้ วันนี้มันออกตี้วิไลสงฆ์นะ บ่ได้ออก มันตั้งแต่ว่าพุทธกาลแหละ อัน ต๋อนย้อนอาจ๋ารย์มหาชาตินะกะ ปกติพระอาจ๋ารย์ออก 4 โมงนะ เสียงเด็กก็ทำนั่นเนี่ย เปิ้นว่าออกเฮือกำ บ่าเดี่ยวนี้อันเดินตางอยู่ เอ๊ะหรอ จ๋ำเป๋นเหมือนกั๋นนี่ นะ กั๋วศรัทธา เสียงดีลูก เสียงดี เสียงดี กั๋วศรัทธาอันไหลขึ้นหนีปะโถ บ่ใจ้อาจ๋ารย์ชาติ ฟังอยู่เนาะ สาธุ ขอบคุณแม่แก้ว เจริญปอน สาธุ ขอบคุณ ขอบคุณ ฟังแล้วเนาะ พระเดชพระคุณหลวงปู่พระราชธรรมาลังการนี่ก็มีความเกี่ยวข้องกับสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์ มีคุณูปการเนาะ พระเดชพระคุณหลวงปู่นะ ตึงวันนี้สถานีวิทยุเพื่อการเฮิรตซ์ อยู่ ณ วัดบุญญาวาสวิหาร เสาตั้งอยู่บนหอประชุมนะ บนตี้ศาลาบำเพ็ญกุศลศพของพระเดชพระคุณหลวงปู่ สังขารหลวงปู่อยู่จั๊นลุ่ม สถานีนี้อยู่จั๊นบนสุดเลยนะ เสาอากาศจะตั้งบนดาดฟ้าสูงบนปู้นนะ นี่ศรัทธาญาติโยมตังหลาย ถ้าหลวงปู่นะเปิ้นบ่เมตต๋านี่บ่ได้ตั้งนะ อันนี้หลวงปู่เปิ้นหันความสำคัญเนาะ เจริญปอน เจริญปอน ฮัลโหล อ๋อ หลวงพ่อใช่ไหม ใช่ครับ ครับ หลวงพ่อ สัญญาณดีนะวันนี้นะ ครับ ครับ สัญญาณชัดเจนนะหลวงพ่อนะ โอ้ ชัดเจนนะ 104 โอ้ สาธุครับ วัดฝายหินเนาะ ครับ ขอบคุณหลวงพ่อที่โทรมา ครับ ขอบคุณครับ หลวงพ่อเปิ้นก็อยู่ไก๋นะ โทรมาบอกสัญญาณว่าดีมากนะ อันนี้ก็อู้เถิงว่า สถานีวิทยุเกิดขึ้นได้ก็เพราะความเมตต๋าของพระเดชพระคุณหลวงปู่พระราชธรรมาลังการเนาะ ต๋อนนี้เปิ้นก็ได้ละสังขารตั้งแต่วันตี้ 11 นะ กันยายนเนาะ นะ ต๋อนนี้ก็ล่วงทำบุญครบนะ 7 วันสัตตมวารละ เดี๋ยวเปิ้นก็จะกำหนดทำบุญ 50 วัน 100 วันนะ กำหนดพระราชทานเพลิงต่อไป สำหรับศรัทธานะ ก๋ายไปก๋ายมา อยู่เจียงใหม่ละปูนนะ ใผใค่มากราบสังขารพระเดชพระคุณหลวงปู่นะ พระราชธรรมาลังการ ผู้ต๋นเมตต๋านะ หื้อได้กำเนิดเกิดสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.5 เมกะเฮิรตซ์นะ ตี้ศรัทธาได้ฟังเสียงอาตมาภาพอยู่ขณะนี้ก็ต้องอาศัยคลื่นนะ ของ FM 106.5 ตวยนะ คลื่นสีขาวเนาะ เพื่อชาวประชาเปิ้นก็ได้เลาะเกาะลิงก์กั๋นไปนะ เป๋นเส้นเป๋นสายเชื่อมต่อกั๋นอย่างเอี้ยเนาะ ก็ทั้งนี้ก็ต้องขออนุโมทนาขอบคุณทุกท่านตี้มีส่วนร่วมนะ ใผมีโอกาสไปกราบสังขารหลวงปู่ก็ไปได้เนาะ ตี้วัดบุญญาวาสวิหารพระอารามหลวงนะ เปิ้นเปิดหื้อไปกราบสังขารในศาลาบำเพ็ญบุญได้ตั้งแต่เจ๊าจ๋นเถิงแลง ส่วนทุกคืนวันจันทร์นะ ทุกคืนวันจันทร์ก็มีก๋านตั้งศพถวายกุศลแด่หลวงปู่ทุกคืนวันจันทร์เนาะ ใผประสงค์รวมกลุ่มกั๋นจะเป๋นเจ้าภาพนะ ในก๋านเทศน์และสวดอภิธรรมก็แจ้งความจำนงมาได้ตี้นะ ครูบาอาจ๋ารย์พระนักเทศน์ได้กู้ต๋นกู้องค์ อาตมาภาพก็ได้เนาะ พระครูสิริธรรมบัณฑิต หรือแจ้งตังวัดบุญญาวาสวิหาร จะได้นะ แจ้งหื้อหลวงป้อผู้รักษาก๋านแทนเจ้าอาวาสเปิ้นเนาะ เปิ้นจะได้ อันจดเอาลายหมายเอาจื้อ แล้วก็ได้ต้อนฮับนะ ศรัทธาญาติโยมนะตังหลาย วันนี้ก็เอาธรรมะนะ มาสู่มาปั๋นมาหื้อศรัทธาตังหลาย บ่ฮู้มันจะได้นักได้น้อยขนาดไหน ไปอ่านนะ ไปอ่านในข้อบทความอันนึ่งนะ เกี่ยวกับปริศนาธรรมนะ ปริศนาธรรม ตี้เปิ้นได้บันทึกไว้แต่โบร่ำโบราณนะ เป๋นปริศนาธรรมนะ เป๋นธรรมะสอนใจ๋จั๊ดดีอะนะ ก็เลยเอามานำเสนอหื้อ หื้อศรัทธาญาติโยมต้านสาธุชนตังหลายนะ ได้ฟังกั๋นเนาะ เปิ้นว่าจาอี้นะ ตังใหญ่อย่าเตียวจ๋อน ลูกอ่อนอย่าอุ้มฮัก หลวงเจ้าวัดอย่าหื้ออาหาร ไม้โก่งอย่าทำกังวาน ถ้าจะเป๋นลูก หื้อเอาไฟสุมต้น หื้อเอาไฟสุมต้ม ถ้าจะหื้อล้มบรรทุกแต่เบา นะ ถ้าจะเฮียนโหราหื้อฆ่าอาจ๋ารย์เสียตังสี่ นี่ อันนี้เป๋นปริศนาธรรม นะ แต่ละข้อ แต่ละข้อ หมายความว่าจาใด ศรัทธาญาติโยมตังหลาย เกยได้ยินได้ฟังพ่องก่อ ถ้าเกยได้ยินได้ฟัง โทรมาเล่าจ๋ากั๋นได้เนาะ อ่ะ จะเฉลยหื้อฟังเปิ้นว่า ข้อตี้นึ่ง ตังใหญ่อย่าเตียวจ๋อน ตังใหญ่อย่าเตียวจ๋อนนี่หมายความว่าจาใด เฮาต้องมาถอดรหัสเหียก่อน ตังใหญ่ ตังใหญ่นี่หมายความว่าธรรมนะ ตี้สุดโต่งนะ ธรรมะตี้สุดโต่งสองอย่าง ตี้สุดโต่งตี้พระพุทธเจ้าบ่สนับสนุนหื้อทำ มีสองอย่าง นึ่ง กามสุขัลลิกานุโยค สอง อัตตกิลมถานุโยค หมายความว่าจาใด โอ้ กำบาลีอี่ป้อแม่เนี่ยบ่ฮู้เรื่องอะ บ่คุ้นหู อ่ะ เดี๋ยวจะว่าหื้อมันเป๋นง่ายๆ คือตี้สุดโต่งก็คือมันล้ำข้าวนะ กำเมืองเฮาอะ มันล้ำไป มันเกินไป มันบ่ควรจะปฏิบัติต๋าม กามสุขัลลิกานุโยคนี่ก็คือแปลว่าทำตั๋วหื้อมันหมกมุ่นพัวพันอยู่ในกามสุข กามสุขก็คือความเพลิดเพลินนะ คือเฮาเพลิดเพลินหลงติดอยู่ในรูป อยู่ในเสียง อยู่ในกลิ่น อยู่ในรส อยู่ในสัมผัส ก็คือว่าต๋าหันรูป เฮาก็หลงเพลิดเพลินในรูปตี้มันน่าปึงพอใจ๋ หันรูปงามก็เปิงอกเปิงใจ๋หลงใหล ฟังในเสียง เสียงม่วน เสียงนั้น ฟังแล้วก็ใค่ฟังนะ กลิ่นก็เหมือนกั๋น ได้ฮับกลิ่นหอมนะ ดมกลิ่นหอมก็ โอ้ ม่วนติดอกติดใจ๋ ใค่ดมมันๆ รสนะ กิ๋นอะหยังเข้าไปในปากลิ้น ได้ฮับรสแล้วมันมีความอร็ดอร่อยล้ำนะ ก็ใค่กิ๋นแหม บางพ่องก็ โอ้ อาหารมื้อนี้มันล้ำเนาะ เออ มันล้ำก็กิ๋น กิ๋นติ๊กๆ กิ๋นติ๊กๆ โผฏฐัพพะก็คือก๋านสัมผัสนะ ได้ยุบได้กำตี้มันนุ่มมันนวล มันนุ่มมันนวลก็ใค่กำมันๆ นะ ติดอกติดใจ๋ในสิ่งนั้นนะ มันเป๋นความสุขตี้ยิ่ง มันสูงกว่าความสุขใดๆ มันก็เลยปาหื้อใจ๋เฮาเนี่ยมันเพลิดเพลินนะ หมกมุ่นล้ำไปเนาะ ในสิ่งตังหลายตี้อาตมาได้ว่าไปก็คือ ต๋ามันหันรูป หูได้ยินเสียง กลิ่นได้รส ก๋ายได้สัมผัสเนี่ย มันจะปาเฮาเพลินนะ มันเพลินนะ จ๋นบ่เป๋นอันทำคุณงามความดีน่ะ บ่เป๋นอันทำก๋านทำงาน บ่เป๋นอันทำคุณงามความดี เปิ้นบอกว่าบ่ควร บ่ดีเตียว ก็คือบ่ควรปฏิบัตินั่นเอง อันตี้สอง อัตตกิลมถานุโยคนะ ก็หมายความว่าก๋านทรมานตั๋วเก่าหื้อมันตุ๊กข์ หื้อมันลำบากนะ โดยบ่ได้ประโยชน์อะหยังนะ ถ้าตุ๊กข์ก๋านตุ๊กข์งาน ตุ๊กข์ทำก๋านทำงานแล้วได้ค่าตอบแทนมาเลี้ยงครอบครัว อันนี้ยังปอว่าได้อยู่ แต่ทำตั๋วหื้อมันลำบากนะ เกินไป เคร่งครัดเกินไป อันนี้ก็บ่ได้ อันนั้นก็บ่ได้ เคร่งนะ สมัยพระพุทธเจ้านี่เปิ้นเปรียบเทียบกับฤๅษีดาบสตังหลายตี้เปิ้นอยู่ในป่าในเขา ทรมานตั๋วเก่า นั่งอย่างเดียวบ่นอนก็มีนะ ขาเปิ้นมีไว้เดินก็บ่เดินนะ เอามือเดินแตนขาอย่างเงี้ย มันผิดธรรมชาติ เปิ้นฮ้องว่ามันผิดธรรมชาติ ก็เยียะหื้อร่างก๋ายเนี่ยได้ฮับความลำบาก โดยตี้บ่มีประโยชน์อันใดนะ เออ พระพุทธเจ้าเปิ้นก็ลองทำมาตึงสองอย่างละ กามสุขัลลิกานุโยค ก็คือติดอยู่ในรูปรสกลิ่นเสียงสัมผัสเนี่ย ก็ต๋อนตี้เปิ้นยังเป๋นเจ้าชายสิทธัตถะอยู่เนาะ ก็ป้อเปิ้นก็กั๋วว่าลูกจะบวชนะ ต๋ามกำพยากรณ์ก็เอาอันนั้นมาปนเปื้อกับข้าวของกิ๋นลำๆ ก็เอามาสู่นางฟ้า นางฟ้อน นางรำสาวงามก็เอามาฟ้อนโชว์นะ หื้อเปิ้นยึดติดในรูปนะ ดนตรีม่วนๆ เพราะๆ ก็เอามาเล่น อย่างอี้เป๋นต้น ซึ่งพระพุทธเจ้าเปิ้นก็หันมาสองอย่างละนะ ติดอยู่ในสิ่งพวกนี้มันก็เป๋นประโยชน์อันใดนะ เปิ้นถึงตัดสินใจ๋มาบวช เมื่อมาบวชแล้ว พระพุทธเจ้าก็ใค่ปฏิบัติหื้อมันป๊นจากมันตุ๊กข์นะ หื้อป๊นตุ๊กข์นั่นเอง เพราะเปิ้นหันว่าทุกอย่างเนี่ย เปิ้นไปหันคนแก่เนาะ เตวทูตนะ ตังสี่ คนแก่ เอ๊ะ แก่แล้วก็จะใดอะ แก่ก็เป๋นตุ๊กข์เนาะ ลำบากก๋ายนะ เจ็บไข้ได้ป่วยก็เป๋นตุ๊กข์นะ ก๋านต๋ายก็เป๋นตุ๊กข์ เวียนเกิดอยู่อย่างอี้นะ เปิ้นไปหัน โอ้ นักบวชนี่แหละเป๋นตางออก ทีนี้พอได้มาบวชแล้ว เปิ้นก็กึ๊ดว่า เอ๊ะ ก๋านตี้เฮาจะป๊นตุ๊กข์เนี่ย เปิ้นบอกว่า ต๋อนแรกเปิ้นเข้าใจ๋ผิดนะ เปิ้นว่าหนามยอกเอาหนามบ่ง หนามยอกเอาหนามบ่ง ก็หมายความว่าจะใด นั้นเมื่อมันหันความลำบาก เฮาก็ต้องทำหื้อมันลำบาก มันจะได้ป๊น หื้อมันป๊นไปเหีย หันทุกวันนี่เฮาหันความตุ๊กข์ยากลำบาก เพราะฉะนั้นก็เยียะหื้อมันได้ตุ๊กข์ไป มันจะได้ป๊นๆ เนี่ย หนามยอกเอาหนามบ่ง แต่มันบ่ใจ้เป๋นอย่างตี้เปิ้นได้กึ๊ดเนาะ เพราะเปิ้นไปหันตั๋วอย่างหมู่ฤๅษีดาบสครูบาอาจ๋ารย์สมัยนั้นนะ เปิ้นก็ทรมานตั๋วเก่านะ ก็หวังว่าจะหื้อได้นะ บรรลุธรรม แต่ก็บ่เป๋นผลสำเร็จ สุดท้ายพระพุทธเจ้าเปิ้นก็มาเอาทั้งสองอย่าง มาเดินตางสายก๋างนี่ มาเดินตางสายก๋างก็คือมัชฌิมปฏิปทา หื้อมันพอดีพอดี ศรัทธาญาติโยมตังหลาย เฮาก็สามารถประยุกต์ใจ๊ในชีวิตประจ๋ำวันได้เนาะ นะ ต้านตังหลาย มีลูกมีเต้าเนาะ ก็สอนเขาโดยตี้เอาตั๋วเฮาเนี่ยเป๋นตั๋วอย่าง เฮาก็บ่ละหลวมจ๋นเกินไป นะ ติดสุขนะ เปิ้นฮ้องว่าติดสุข ติดสุขอยู่ในนะ รูปรสกลิ่นเสียง ติดในก๋านผ่อละครนะ ติดในก๋านฟังเสียง อย่างนี้เป๋นต้นเนาะ มันก็ อันเนี้ยมันคือมันสุขเกินไป มันติดสุข อันตี้สอง จะไปติดกับความตุ๊กข์ล้ำไปนะ จะไปทำตั๋วเก่าหื้อมันลำบาก จะไปเข่งนะ เข่งกับลูกกับหลานล้ำไป ละอ่อนเขาก็บ่ใค่อยู่ใก้เนาะ อย่างเนี้ยก็สามารถเอามาประยุกต์ใจ๊ในชีวิตประจ๋ำวัน หื้อมันเหมาะ พอเหมาะ พอสม พอดู หื้อมันพอดี พอดีนะ บ่เข่งเกินไป บ่หย่อนเกินไปนี่ ในสมัยนี้มันก๋านทรมานร่างก๋ายนี่มันบ่มีละเนาะ มันบ่มี แต่เฮาก็สามารถเอามาประยุกต์เอา โดยก๋านตี้เฮาจะไปเข่งครัดตั๋วเก่าเกินไปนะ หื้อนะ ผ่อนปรนตั๋วเก่าพ่อง หื้อมันสมควร สมควรนะ หื้อมันปอเหมาะปอสมนี่ อันนี้นะ ปริศนาธรรมข้อตี้หนึ่ง ตางใหญ่อย่าเตียวจ๋ร ก็คือตางใหญ่สองอย่างนะ ตี้ว่าเมื่อกี้นะ ติดสุขล้ำไป ตี้พระพุทธเจ้าได้ตรัสไว้ในธรรมจักรกัปปวัตตนสูตรเนาะ อันตี้สอง ลูกอ่อนอย่าอุ้มฮัดเอาไว้นะ ลูกอ่อนอย่าอุ้มฮัดเอาไว้ นี่หมายความว่าจะใด หมายความว่า กำว่าลูกอ่อนนี่คืออะหยัง ลูกอ่อนหมายถึงขันธ์ห้า ขันธ์ห้า ปัญจขันธ์นี่นะ ภาษาธรรมเปิ้นฮ้องว่าปัญจขันธ์ ปัญจะแปลว่าห้า ขันธะตั๋วเนี่ยบ่ใจ้ว่าขันก๊อกน้ำ แต่ว่าเป๋นขันธ์ ขันธ์ก็ เฮามักสำคัญผิดว่าตั๋วเฮานี่เป๋นของเฮา แต่ตี้จริงแล้วตั๋วเฮานี่มันบ่ใจ้ มันเป๋นสิ่งตี้มารวมกั๋นเข้าห้าอย่างตวยกั๋น คือหนึ่ง มีหยังพ่อง มีของแข็งก็คือรูป นะ อะหยังตี้เฮาหันจับต้องได้นะ ภายในและภายนอกนะ เออ ต๋า หู จมูก ลิ้น อะหยังต่างๆ เนี่ยนะ มันเป๋นรูปนะ มันเป๋นรูป ตังในก็เป๋นกระดูก ม้าม ปอด ไส้ สมอง อะหยังตังหลายนี่นะ อันนี้เปิ้นฮ้องว่ามันเป๋นรูปนะ และรูปเนี่ยมันก็ประกอบด้วยหยัง ด้วยธาตุตังสี่ ดิน น้ำ ลม ไฟ นะ อะหยังตี้มันเป๋นของแข็งในร่างก๋าย มันก็เปิ้นฮ้องว่าธาตุดิน อะหยังตี้เป๋นของเหลวในร่างก๋าย เปิ้นก็ฮ้องว่าธาตุน้ำนะ อะหยังตี้มันเป๋นลมนะ ลมดีลมเสียในร่างก๋าย เฮาหายใจ๋เข้าออก มันก็เป๋นธาตุลม อุณหภูมิในร่างก๋าย เฮายังมีชีวิตอยู่ อุณหภูมิมันก็บ่เกิน 37 องศานะ อันนี้คืออุณหภูมิปกติในร่างก๋ายเนาะ อันนี้เปิ้นก็ฮ้องว่าธาตุไฟ เนี่ยหันก่อ มันมีรูปนะ และเวทนาก็คือมีความฮู้สึกเนาะ สัญญาคือความจ๋ำได้นะ อันนี้ป้อ อันนี้แม่ อันนี้ลูก อันนี้ปี้ อันนี้น้องนะ จ๋ำได้แผวจื้อนะ สังขารก็คือก๋านปรุงแต่ง ปรุงแต่งหื้อฮู้สึกนะ โลภ โกรธ หลงนะ หื้อฮู้สึกเมตต๋า กรุณา มุทิตาเนี่ย มันเป๋นความฮู้สึกเกิดคุณธรรม วิญญาณก็คือก๋านตี้เฮาฮู้ ฮับฮู้เนาะ ตี้เฮาต๋าไปหันรูปนะ เปิ้นก็ฮ้องว่าจักขุวิญญาณเนี่ยนะ ต๋ามันหันเนาะ ต๋ามันหัน ยังบ่ได้ปรุงแต่งเตื้อนะ ว่ามันเป๋นอะหยัง นี่ ศรัทธาญาติโยมตังหลาย ขันธ์ห้าเนี่ย มันโดยภาพรวมก็คือรูปกับนามนะ ตั๋วเฮาเนี่ยนะ มีสองส่วนใหญ่ๆ ก็คือรูปกับนามนะ ขันธ์ห้า รูปกับนามเนี่ย เปิ้นบอกว่ามันเหมือนกับลูกอ่อน เออ มันเป๋นลูกอ่อนตี้เฮาบ่ควรจะไปอุ้มปาว เอาอกเอาใจ๋มันนักล้ำไปนะ บ่พึงอุ้มรัด ก็หมายความว่าบ่พึงอุ้มรัด ก็คือบ่ดียึดมั่นถือมั่นนะ ในขันธ์ห้า เพราะก๋านยึดมั่นถือมั่นเนี่ย มันจะทำหื้อเฮาเนี่ยบ่ป๋งบ่วางเนาะ เวลามันมีความเปลี่ยนแปลงในร่างก็นักไปนักไป สังขารมันก็โรยแรงไปโรยแรงไป แต่ถ้าเฮายังกอดฮัดสังขารของเฮาไว้อยู่นะ เฮาก็จะบ่ จะใดอะ มันจะเป๋นตุ๊กข์นะ เพราะเฮาบ่ยอมป๋งวาง กอดฮัดเอาไว้ว่า เออ อันนี้สังขารร่างก๋ายของเฮานะ เฮาจะหื้อมันแข็งแรงเหมือนเดิมอยู่ตลอดจะอี้เนี่ย มันก็เป๋นไปบ่ได้ แต่ก็บ่ได้หมายความว่าปล่อยปละละเลยนะ เปิ้นก็บ่ใจ้เชิงว่าปล่อยปละละเลยนะ มีลูกอ่อนเนี่ยมันก็อาจจะต้องดูแลเอาใจ๋ใส่พ่อง เพราะเฮายังต้องอาศัยมันอยู่นะ บางคนก็ว่า เอ๊ะ ตุ๊เจ้าว่าจะอี้ ว่าลูกอ่อนบ่ดีอุ้มฮัดเอาไว้นะ ร่างก๋ายเฮาเนี่ยบ่ควรจะไปใส่อกใส่ใจ๋มันกานะ ปล่อยมันกา น้ำบ่ต้องอาบกา ก็บ่ใจ้นะ ตราบใดตี้เฮายังอาศัยมันอยู่ เฮาก็ต้องนะ ดูแลเอาใจ๋ใส่มันพ่องนะ ฮักษามันไว้เนาะ ฮักษามันไว้ แต่ก็บ่เถิงขั้นกับตี้ว่าจะต้องยึดติดนะ บ่หื้อมันเปลี่ยนแปลงเลยก็บ่ใจ้ ถ้าเจ็บไข้ได้ป่วย เฮาก็ต้องผ่อเหตุผ่อปัจจัยของมัน สาเหตุเกิดจากอะหยัง เฮาก็นะ ฮักษาต๋ามนะ ยุคสมัยใหม่นะ เป๋นความดันเบาหวานเนาะ ร่างก๋ายนะ อวัยวะใจ๊มันเมิน มันทรุด มันโทรมนะ ซ่อมได้ก็ซ่อม บำรุงฮักษาได้ก็บำรุงฮักษาจะเอี้ยะเนาะ แต่บ่หื้อนะ บ่หื้อฮัดมันไว้นะ บ่หื้อมาฮัดเอาไว้นะ จ๋นบ่สามารถปล่อยวางได้เนาะ เออ อย่างนี้นะ บ่แบกเอาไว้นักเกินไป เหมือนกับเฮาแบกก้อนหินเนี่ย ศรัทธาญาติหนัก แต่เฮาวางเอาไว้นะ วางเอาไว้ก็บ่เถิงกับวาง แต่อยู่เนี่ย โอ้ มันหนักก่อ มันหนัก แต่เฮาวางเอาไว้นะ วางเอาไว้ก็บ่เถิงกับวาง แต่เฮาก็ตุ้มเปาไปจะนั้นน่ะเนาะ อย่างเนี้ยก็บ่หื้อมันหนักจ๋นเกินไปอย่างอี้นะ อันนี้หมายเถิงลูกอ่อนอย่าอุ้มรัดเอาไว้ก็คือนะ เบญจขันธ์นะ ขันธ์ห้าในร่างก๋ายของเฮาเนี่ย บ่จะไปยึดมั่นถือมั่นกับมันนักจ๋นเกินไปนะ ต่อไปนะ ปริศนาธรรมข้อต่อไปก็คือ หลวงเจ้าวัดอย่าหื้ออาหาร หลวงเจ้าวัดนี่คือหยัง เปรียบเหมือนเจ้าอาวาสนั่นเองนะ หลวงเจ้าวัด ในตี้นี้ก็คือนะ ตั๋วตี้เฮาฮับฮู้เนี่ยนะ ในร่างก๋ายเฮาเนี่ย หลวงเจ้าวัดก็คือตั๋ววิญญาณขันธ์เนี่ย เวลาเฮาฮับฮู้อะหยังเข้ามาเนี่ย เปิ้นว่าอย่าปนเปื้อนด้วย อย่าหื้ออาหาร อาหารในตี้นี้นะ ก็คือนะ มีกวลิงคาหารนะ อาหารคือกำข้าวนะ จะไปเลี้ยงมันนักจ๋นเกินไปนะ จิตวิญญาณอย่าได้ไปปนเปื้อนมันนักนะ จ๋นเกินไปนะ หื้อมันได้อดพ่องนะ หื้อมันได้อดพ่อง จะได้บ่ลุ่มหลงนะ จ๋นเกินไป เพราะก๋านปนเปื้อนทุกอย่างมันเหมือนเป๋นก๋านเติมเจื้อนะ เป๋นเหมือนเฮาเติมเจื้อไฟลงไปอะ เอาน้ำมันเข้าใส่ มันไฟมันก็ลุกติ๊กๆ นะ มันบ่อิ่มเนาะ มันบ่อิ่ม ก็หมายถึงว่าจิตตี้มันบ่อิ่มด้วยความอยากนะ ก็คือตัณหาเนาะ กิเลสตัณหาตังหลายเนี่ยนะ เฮาไปปรุงไปเสริมมันติ๊กๆ นะ มันก็จะเยียะหื้อเฮาเนี่ยบ่ฮู้จักนะ อิ่มนะ บ่ฮู้จักอิ่ม เพราะฉะนั้นบางเตื้อก็ต้องฮู้จักหักห้ามนะ ตัณหาความอยากเหียพ่องนะ บ่ใจ้ว่าหันอะหยังก็อยากมี อยากเป๋น อยากได้ อยากครอบครองนะ ตี้เปิ้นฮ้องว่าภวตัณหานะ ความอยากมี อยากเป๋น อยากได้นะ อย่างตี้ในปัจจุบันเนี่ยนะ เมื่อคนเฮาเนี่ยพอได้เกิดมาแล้วนะ ได้ใจ๊ชีวิตประจ๋ำวันแล้ว ได้อยู่กับคนตังหลายนะ หันมียศมีต๋ำแหน่ง หันโลกธรรมตังหลายก็นะ ใค่มีใค่เป๋นใค่ได้นะ พอมีพอเป๋นพอได้แล้วก็บ่ฮู้จักอิ่มจักปองนะ หาติ๊กๆ นะ เพิ่มติ๊กๆ อย่างอี้เนาะ มันก็จะทำหื้อเฮาเนี่ยบ่ฮู้จักอิ่มนะ บ่ฮู้จักอิ่มนะ ก็จะเกิดความตุ๊กข์นะ ไปติ๊กๆ นะ อันเนี้ยศรัทธาญาติโยมต้านสาธุชนตังหลายเนาะ อันเนี้ยก็เป๋นปริศนาธรรมนะ โอ้ อู้ไปอู้ไปเนี่ยมันก็เพลินไปติ๊กๆ นะ เอ๊ะ ถ้าจะได้ติดกั๋นไว้ก่อนนะ โอกาสหน้าเฮาก็จะมาอู้กั๋นแหมนะ มาอู้กั๋นแหมเนาะ เกี่ยวกับอันปริศนาธรรมเนี่ยนะ หรือว่าใผจะเพิ่มเติม แนะนำเพิ่มเติมได้ก็โทรมาแนะนำเพิ่มเติมกั๋นได้เนาะ 064-949-5999 นะ 5 แล้วก็ 9 สามตั๋ว วันนี้หื้อปริศนาธรรมไปอยู่สามข้อ หนึ่ง ตางใหญ่อย่าเตียวจ๋อนนะ สอง ลูกอ่อนอย่าอุ้มลัด สาม หลวงเจ้าวัดอย่าหื้ออาหาร นี่นะ หลวงเจ้าวัดอย่าหื้ออาหาร เอาแหมอันนึ่งบ่เนาะ ไม้โก่งนะ สี่ไม้โก่งอย่าทำกังวาน กังวานในตี้นี้คือหยัง ศรัทธาญาติโยมตังหลาย กังวานในตี้นี้ก็คือเป๋นเฮือชนิดนึ่ง เฮือประเภทนึ่งนะ ตี้เปิ้นมีเสานะ ตั้งขึ้นซื่อนี่นะ ต้องใจ๊เสาตั้งขึ้นนะ แล้วก็มันจะมีใบเนาะ แล้วก็ใจ๊ลมนะ เป๋นตั๋วจ้วยนะ ทีนี้เฮือกังวานเนี่ยมันจะไปได้บ่ได้เนี่ย มันต้องอาศัยเสานะ เสาตรงนะ มันจะต้องใจ๊เสาตรง ถ้ามันใจ๊ไม้กดได้ก็บ่ได้ มันจะเยียะหื้อเฮือเนี่ยมันไปบ่ซื่อนี่นะ เพราะฉะนั้นเปิ้นบอกว่าไม้โก่งอย่าได้เอามาทำกังวาน ก็แปลว่าจาใด แปลว่าคนเฮาเนี่ยเวลาจะคบคนเนี่ย อย่าได้เอาคนกดนะ คนคิดคดนะ คนบ่ซื่อนั่นเอง มีใจ๋บ่สัตย์บ่ซื่อต่อเฮามาเป๋นมิตร เป๋นเปื้อนนะ เพราะว่าหยังนะ แม้แต่ใจ๋มันยังบ่ซื่อกับเฮาเนาะ ก็จะปานะ หื้อเฮาเนี่ยเสียผู้เสียคนไปตวยเนาะ บ่จะเจริญรุ่งเรือง ปาหื้อเฮานั้นเข้าสู่ตางเสื่อม ก็คืออบายเนาะ กดก๋าย กดวาจ๋าพ่องนะ กดวาจ๋า อู้บ่สัตย์บ่ซื่อ กดใจ๋พ่อง คิดบ่ซื่อ อิจฉาริษยา ก้าต่อหน้าก็อู้ดี ทำดี คิดดีกับเฮา แต่ลับหลังก็เป๋นแหมอย่างนะ ถ้าเป๋นคนซื่อเนี่ย เปิ้นตางบาลีเปิ้นว่าอุชุปฏิปันโนเนาะ เป๋นผู้ปฏิบัติตรงนะ เป๋นคนซื่อตรงนั่นเอง บ่กดตังก๋ายวาจ๋า บ่กดตังใจ๋นะ อันนี้เปิ้นฮ้องว่าเป๋นผู้นะ ซื่อตรงนะ เป๋นคนตี้ซื่อตรง อย่าได้เอาคนก๊ดนะ มาเป๋นมิตร ก็เปรียบเหมือนไม้นะ ไม้ตี้มันก๊ด อย่าได้เอามาแป๋งกังวานนะ อ่ะ เปิดโทรเข้ามาได้เนาะ 064-949-5999 นะ พระครูสิริธรรมบัณฑิต รายก๋านสิริธรรมกำเมือง ใผฟังตางใดอยู่ตี้ไหนนะ เช็คสัญญาณกำเนาะ ก็ตางเจ้าของสถานีเปิ้นจะได้อนุโมทนาไปตวยเนาะ ว่า โอ้ คลื่นนี้นะ เป๋นประโยชน์ต่อศรัทธาญาติโยมอยู่ตังบ้านตังจองนะ ก็ในช่วงรอนะ สายเข้ามานี่ก็จะอู้ต่อเนาะ ก๋านตี้เฮาคบคนก๊ดนะ คนคด คนบ่ซื่อเป๋นมิตรเนี่ย ก็เหมือนกับเลี้ยงอสรพิษนะ เอาอาหารหื้อมันก็ต๋ามนะ บางเตื้อวันใดนะ มันบ่ได้กิ๋นกา หรือกิ๋นกาบ่กิ๋นกาเนี่ย มันเป๋นสัตว์ระแวงนะ อาจจะทำร้ายเฮาได้ในภายหลัง เจริญปอน เจริญปอน ยายพร เจริญปอน ดอยสะเก็ดก็ได้ฟังเนาะ วันนี้เนาะ 104 ของวัดฝายหิน สาธุ สาธุ เออ โอ้ ฟัง ฝนตกแหละ ดีโล ฟังตึงแม่วันเมื่อคืนเนาะ สาธุเนาะ ดีละ ดีละ มีธรรมะเป๋นเปื้อน วันนี้ก็ได้สาระดีเนาะ เออ อ่ะ สาธุเนาะ ยายพร ขอบคุณเนาะ เจริญปอนเนาะ เจริญปอน แม่น้อย ไหว้สาเจ้า แม่น้อย ว่าได้ เจ้า แม่ฟังอยู่ ฟังอยู่ ได้ฟังอะหยังพ่องวันเนี่ย สรุปหื้อฟังพ่องลอ สรุปแล้วเข้าใจ๋ดีเนาะ เข้าใจ๋ดี ขอบคุณ เจริญ แล้วเถิงรางวัลผูกเนี่ย แม่ก็ไปตานข้าวแล้ว ผูกวันศีล บอกกับแม่ผูก อ๋อ อนุโมทนา วันศีลวันพระ วันพระเนาะ แม่น แม่น เพราะเขาตานวันพระนี่เปิ้นจะได้ฮับ อ๋อ ดีละ ได้ฮับ ตุ๊เจ้าก็ได้กิ๋นนะ บรรพบุรุษก็ได้ฮับ เดี๋ยวได้ประโยชน์ตึงสองตางเนาะ เจ้า นั่นน่ะครับ พระสงฆ์ เป๋นก๋ำลังใจ๋นะ ขอบคุณเนาะ แม่น้อย เจริญปอน เจ้า เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่นวลเจ้า แม่นวล เทพเสด็จเจ้า เทพเสด็จ สัญญาณดีเนาะ แม่นวล เจ้า สัญญาณชัดเจนดี เจ้า ชัดเจน ฟังคลื่นหยังก็แม่ คลื่น 104 เจ้า 104 นะ วัดฝายหินเนาะ ฝนตกหลังอย่างนี้เจ้า อ๋อ กะ โอ้ ลำปางนี่ ลำปางนี่มืด มืดบ่ได้ บ่ตก เจ้า สาธุ บ่ตกเจ้า บ่ตกนะ รออยู่ จ้ะ ฮ้อน จ้ะ ขอบคุณนะ แม่นวล เป๋นก๋ำลังใจ๋เนาะ ขอบคุณ สาธุ ขอบคุณนะ สาธุ ศรัทธาญาติโยม ก็สายว่างละโทรเข้ามาได้เนาะ เมื่อวันนี่คนบ่ค่อยโทรเหมือนเมื่อคืนหอ แต่คืนนี่ เออ ออกรายก๋านนี่ก็ โอ้ ซ่อนยังขุยจี้กุงฮับปอบ่ตัน เออ ส่วนเมื่อวันนี่ห่างๆ อยู่ ก็โทรเข้ามาได้นะ 064-949-5999 ใผฟังตี้ไหนตังใดก็โทรแจ้งมาในรายก๋านได้ สัญญาณเป๋นจาใด ชัดเจนบ่ชัดเจนจาใด หรือว่าเข้าใจ๋บ่เข้าใจ๋อันใด จะสอบถามเพิ่มเติม ก็ถามกั๋นมาได้เนาะ ถามกั๋นมาได้นะ ศรัทธาญาติโยมเนาะ บางเตื้ออาตมาอู้จ้าอู้โวยไปนะ ก็ขอสุมาอภัย ถ้าอู้จ้ามันบ่ฮู้เป๋นใด ศรัทธาญาติโยมตังหลาย อู้จ้าแล้วมันนึกไปตังหน้าบ่ค่อยตัน แต่ถ้าอู้โวย อู้ มันจะว่าโวยอะ อู้ไปเจ๊ะ มันก็ มันจะไปเรื่อยๆ ของมันเนาะ เออ หรือใค่หื้ออู้จ้ากว่านี้ก็บอกได้นะ ศรัทธาญาติโยมตังหลายนะ ก็ตะกี้อู้เถิงเรื่องเกี่ยวกับว่า ก๋านเลี้ยง คบคนบ่ดี คบคนก๊ด มันก็จะเป๋นพิษเป๋นภัยต่อเฮา เปรียบเหมือนตี้อันเฮามีงูนะ เลี้ยงงูปิ๊ดเนาะ มันก็จะมาฉกเฮาได้นะ เลี้ยงดีขนาดไหน มันก็ตึงอันนั้น อย่างว่าเนาะ เออ เลี้ยงสัตว์ เลี้ยงสัตว์หน้าขนก็เหมือนกั๋น เออ เปิ้นว่าไว้ใจ๋บ่ได้นะ เลี้ยงโจ๋รนะ เลี้ยงผี อะหยังก็จ้างอะนะ เฮาก็บ่ฮู้ว่ามันกึ๊ดจาใดกับเฮา พระพุทธเจ้าเปิ้นก็สอนไว้อยู่เนาะ เจริญปอน แม่กาวิสาเจ้า แม่หยัง แนะนำกำ สลินทิพย์ โทรมาจากกรุงเทพฯ เจ้า ฮะ กรุงเทพฯ เจ้า แม่สิรินทิพย์ เจ้า ได้แม่ฟังคลื่นจาใดนี่ อันฟังตางเฟซบุ๊กอะเจ้า ของ อ๋อ 101 104 อะเจ้า อ๋อ ฟังเฟซบุ๊ก 104 อ๋อ เจ้า ของอันวัดฝายหิน เจ้า ฟังเฟซบุ๊กแต่กรุงเทพฯ มาเนาะ โอ้ เปิดบ้านอื่นบ่ได้ละ โอ้ ดี โอ้ บ่ต้องมาปรับเสาอันวิทยุเนาะ จาใดมันก็ตึงชัดดีเนาะ ก็ฟังผ่านมาเรื่อย แต่ไม่ได้โทรหาเจ้า อ๋อ กะขอบคุณกั๋นนะ สายไม่ว่างก็เลยโทรเจ้า อ๋อ แล้วไปหยังตางกรุงเทพฯ เปิ้นน่ะ อ๋อ มี ว่ามีครอบครัวอยู่แท้ตลอด อ๋อ เลยเจ้า อ๋อ อยู่ปุ้นตลอดนี่น่ะ บ่ใจ้ว่าไป เจ้า ชั่วคราวล่ะ มาตั้งแต่สาวแล้ว มีครอบครัวนี่ อ๋อ ก็ปิ๊กอยู่บ้านเฮาอยู่บ้านแล้วก็ อ๋อ ปิ๊กมาแหม ก็ยังอู้เจียงใหม่แหลวแลดอยู่เนาะ นึกว่าเป๋นคนไทยไปละอีกอะ โอ้ 50 กว่าปี๋แล้วอยู่ภาคกลางเนี่ย ก็นั่นน่ะกะ นึกว่าเป๋นคนไทย อู้กำไทยไปละอีกอะ เวลาอู้ไทยกับไทยกะ เวลาอู้ อ๋อกะ เมืองเนี่ย เออ เนาะ เออ ชัดเจน เจ้า ชัดเจน ดีละ เจ้า ครับ ก๋ำลังใจ๋นะเจ้า ขอบคุณแม่สิรินทิพย์ เจ้า เจริญปอน เจ้า เจริญปอน โอ้ พ่องก็อยู่กรุงเทพฯ เปิ้นว่าฟังตางเฟซบุ๊กไลฟ์นะ ของคลื่นวัดฝายหิน ขอบพระคุณท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ท่านอาจารย์นี่เปิ้นบ่ออกรายการนะ แต่ว่าเปิ้นเป๋นผู้อำนวยการวิทยุเนี่ย เปิ้นจะเอื้ออำนวยเอื้อความสะดวกหื้อกับครูบาอาจารย์ พระนักเทศน์ พระนักเผยแผ่ ขอแนะนำว่ามีต๋นใดออกรายการนะ เปิ้นตึงลิงก์หื้อหมดอะ นะ เจริญปอน ไหว้สาเจ้า เมื่อวานนี้ก็ออกไกลอยู่ แม่ก่ำลังเปิดบ่าเดี่ยวเนี่ย อ๋อ ปกติก็วันพัดนี่ออกอัน 4 โมงเถิง 6 โมงแม่แลง วันพัดนะ อ๋อ เจ้า แต่คืนนี้ฮับสายมาบ่วานบ่ไหวเนาะ นั่นน่ะกะ ปั่นมาวันนี่สีเงียบๆ ห่างๆ เออ โอ้ แล้วต๋อนนี้ท่าน กั๋วท่านจะรำคาญอยู่ก่อนนะเนาะ โอ้ บ่รำคาญ โทรมาเต๊อะ บ่รำคาญเนาะ หื้อก๋ำลังใจ๋เนาะ สาธุ เจ้า ขอบคุณเน่อ เจ้า ไหว้สาเจ้า อี่แม่หยังก่อ ขอจื้อเหมือนกั๋นได้อี่แม่ แม่บัวอะ แม่บัว แม่บัว แม่บัวสันทราย เจียงใหม่แท้ เดี๋ยวจะเมมเบอร์ไว้ก่อน ขอบคุณเน่อแม่บัวเน่อ เจ้า เบอร์ท่านก็มีเมมไว้ละ โอ้ สาธุ สาธุ เจ้า ขอบคุณแม่บัว เจ้า เจริญปอน นมัสการค่ะ สาธุ จากดอยน้อยพัฒนา หนองหานสันทรายค่ะ สันทราย แม่ แม่กรกมลจ้ะ แม่กรกมล จ้ะ เมื่อคืนนี้ก็โทรหาท่าน อ๋อ นั่นน่ะกะเนาะ พอดีแม่เพิ่งเลิกงานมา แม่เพิ่งมาเปิดฟัง เจ้า ก็เลยได้ยินท่านเปิดสาย นะเจ้า ก็เลยไม่รู้ว่าท่านพูดอะไรบ้าง สรุปอัน เนี่ยก็สลับกับท่านชาติกั๋น แต่ปกติพระอาจารย์บรรพัฒน์นี่จะออก 4 โมงแม่แลงนะ 4 โมง ค่ะ ตะกี้อู้หยังพ่อง เอ๊ะ อู้ปริศนาธรรม ปริศนาธรรมสามข้อ สี่ข้อ ทางใหญ่อย่าเตียวจ๋อน อู้ภาษากลางก็ได้อยู่นะ ทางใหญ่อย่าเที่ยวจร เนี่ย ก็คืออย่าไปปฏิบัติตัวให้มันหย่อนยานเกินไป แล้วก็เคร่งเกินไป เนี่ย อ๋อ สอง ใช่ไหมคะ ฮะ ให้เดินสายกลาง ใช่ ให้เดินทางสายกลาง อย่าเคร่งเกินไป อย่าหย่อนเกินไป คืออย่าติดสุข แล้วก็ติดทุกข์เกินไป เนาะ อันที่สอง ลูกอ่อนอย่าอุ้มรัด ก็คือไอ้คำว่าลูกอ่อนก็คือขันธ์ห้าเราในร่างกายเราเนี่ย อย่าไปยึดมั่นถือมั่นนะ เออ มันก็มีการเปลี่ยนเป็นธรรมดาเนาะ ตามวัย อย่าไปยึดมั่น ธาตุทั้งสี่เนี่ยเนาะ ธาตุทั้งสี่ อย่าได้ยึดมั่นถือมั่นมันเกินไปเนาะ ต้องเข้าใจธรรมชาติของมัน แล้วก็หลวงเจ้าวัดอย่าให้อาหาร ก็คืออย่าตามใจสิ่งที่เรารับรู้เข้ามาทางตา หู จมูก ลิ้น กาย ใจ เออ อย่าตามใจตัณหาเกินไปเนี่ยกะ ประมาณนี้เนาะ ค่ะ สาธุ ขอบพระคุณค่ะ สาธุ เข้าใจค่ะ สาธุ เจริญพร ค่ะ นมัสการค่ะ เป็นกำลังใจให้นะคะ สาธุ ขอบคุณ ดูแลสุขภาพด้วยนะคะ สาธุ ขอบคุณแม่กรกมลนะ อ๋อ ค่ะ สาธุ ค่ะ เจริญพร นมัสการค่ะ เจริญพร เจริญพร ฮัลโหล เจ้า แม่ เจริญพร แม่หยัง แม่บานเย็น แม่บานเย็น ศรีหมวดเก๊าเจ้า ศรีหมวดเก๊า อ๋อ นี่บ่ดายโหล ใก้ๆ กั๋นนี่ เจ้า ตรงกั๋นข้ามกับเทศบาลเมืองเขลางค์ เจ้า เจ้า เกยปะกั๋นแล้วกั๋นเนาะ เจ้า สาธุ เจ้า ขอบคุณ เจ้า ตี้ สบายดีเนาะ เสียงชัดดีเนาะ วันนี้เสียงชัดเจนดีเนาะ เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ ขอบคุณ แม่ฟังตลอดเน่อ สาธุ ขอบคุณแม่บานเย็นเน่อ เจ้า สาธุ ฝนก็จะตกนี่ละนะ เออ นั่นน่ะ มืดทึ้มเนี่ย เดี๋ยวจะฟั่งปิ๊กวัดละ ต๋อนนี้อยู่วิไลสงฆ์นะแม่ เจ้า วิไลสงฆ์เนาะ อยู่วิไลสงฆ์ เจ้า สาธุ เจริญพร เจ้า สาธุเจ้า สาธุ สาธุ เจริญพร ยายพรรอบสอง วันนี้ อันนี้อะ ฮะ ว่าจะเอาปอนหื้อ ทำให้หน่อยอะ อ๋อ จะเอาปอนหื้อ มา เพื่อจะเข้ารับใช้เมื่อคนไข้มีธิดาเฝ้ารักษา เมื่อเห็นความตายวายชีวา หวังบุตรธิดาช่วยปิดตาให้ชื่นใจพ่อแม่ สาธุ สาธุ เจ้ามา จะเอาอะไรมาด้วย เจ้าจะมีจะไหน เจ้ามาปะมือเปล่า เจ้าจะเอาอะไรไป เจ้าก็เอามือเปล่า เหมือนเจ้ามา บ่มีหยังติดตั๋วไปสักอย่างเนาะ ดีละ ขอบคุณยายพร โอ้ กลอนม่วน สาธุ ขอบคุณมาก เจริญพรเน่อ เจ้า เจริญพร ฮัลโหล เจริญพรเน่อ แม่หยัง ตี้ไหนก็แม่ อ๋อ แม่ศรีวรรณ บ้านสันโต่งนี่กา เจ้า ก่ำลังโทรมาใหม่เจ้า อ๋อ ก่ำลังโทรมาใหม่ จังหวัดหยังนี่ ชัดเจนดีเจ้า ชัดเจนดี สาธุ ลำปาง อ๋อ ลำปางนี่กา เจ้า สาธุเน่อ ขอบคุณแม่ ขอบคุณแม่ศรีวรรณ ขอบคุณ เจริญพร สาธุ อ่ะ เอาละ เวลาหมด หมดเวลา ขอลวดลาศรัทธาไว้เต้าอี้ก่อน เดี๋ยวปู๊นเน่อ มาปะกั๋นในเวลา 5 โมงเถิง 6 โมงแลง มาฟังธรรมวงสวรรค์เน่อ ธรรมนิยายปื้นบ้านล้านนา นะ ของบ่าเก่า นะ เรื่องเล่าเป๋นจาใดก็ติดต๋ามฮับฟังกั๋น ต๋อนนี้ก็เดี๋ยวถ้าฟังรายก๋าน นะ สารธรรมยามแลงกับต้านอาจ๋ารย์พระมหาสมชาติ นะ ต่อจากอาตมาภาพนี้เน่อ สาธุเน่อ